فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها. ޠާޣޫތަށް ކާފަރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެއްޖެ މީހަކީ، فقد استمسك بالعروة الوثقى، ގަދަފަދަވެގެންވާ ވަރުގަދަ އުޅަކެއްގަ ހިފަހައްޓާފި މީހެކޭ، لا انفصام لها، ދުވަހަކުވެސް ކަނޑާގެން ދިއުމެއްނެތި. އޭނާ ސަލާމަތުގެ މަގު ހިފާފި. ޖަހަންނަމާގެ ޢަޒާބުން ސަލާމަތްވާނެ މަގު އޭނަ ހިފާފި. ފުރެދުންތަކާ ގެއްލުންތަކުން ސަލާމަތްވާނެ މަގުގަ އޭނަ ހިފަހައްޓާފި. العروة الوثقى لا انفصام لها، އެއީ ބިންދާގެންދާނެ، ކަނޑާގެންދާނެ އުޅަކެއް ނޫން. އޭގަ ހިފަހައްޓާގެން ހުރިހާ ހިނދަކު އޭނާ ތެދުމަގު މަތީގަ ސާބިތުވެ ހުންނާނެ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި މިސްކިތުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފަވާ ނުވަތަ ރާވާފަ މިވާ މަޖިލީހަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަމާ އެކަލާނގެ އިޛުނަފުޅުން، العروة الوثقى، ގަދަފަދަވެގެންވާ އުޅަ، މާނަޔަކީ ތައުޙީދު. އެ މައުޟޫގެ ދަށުން އަޅުގަނޑުމެން ކުރިއަށްދާން ނިންމާފަ މިވާ މަޖިލީހަކީ ކޮންމެ ހަފްތާއަކު އެއްފަހަރު. ﷲ އިރާދަކުރެއްވިޔާ، އިންޝާﷲ، ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހުގެ ރޭ މި މިސްކިތުގަ އިޝާ ނަމާދަށްފަހުގަ ކުރިއަށްދާނެ މަޖިލީހެއް. އަޅުގަނޑު މި މަޖިލީހުގަ ތިޔަބޭފުޅުންނަށް ޙިއްޞާ ކުރަމުން ގެންދާނީ، ޤުރުއާނާ ސުންނަތުގަ މާތް ﷲ ބާވާލައްވާފަވާ ހިދާޔަތާ ނޫރު. އެ ހިދާޔަތާ ނޫރުގެ ތެރެއިން ޚާއްޞަކޮށް ތައުޙީދުގެ ޢިލްމު. ﷲ ތަބާރަކަ ވަތަޢާލާ ދުޢާ ކުރަނީ، އެކަލާނގެ އަޅުގަނޑުމެން އެންމެންނަކީ ތެދުވެރި މުއުމިނުން ކަމުގަ ލެއްވުން، ތައުޙީދުގެ އަހުލުވެރިން ކަމުގަ ލެއްވުން، ޢިލްމަށް ލޯބިކުރާ، ޢިލްމު އުނގެނި އެއަށް ޢަމަލު ކުރާ ތެދުވެރި މުއުމިނުން ކަމުގަ ލެއްވުން، އަދި އަޅުގަނޑުމެންނަކީ ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ ޢިލްމުވެރިންގެ ސަފުގަ މަޙްޝަރު ކުރެވޭ މީހުންގެ ތެރެއިން ލެއްވުން. އެހެނީ، އަޅުގަނޑުމެން ﷲ ތަބާރަކަ ވަތަޢާލާ ބާވާލެއްވި މި ޢުލޫމު އުނގެނި، ތައުޙީދުގެ ޢިލްމު އަޅުގަނޑުމެން ރަނގަޅަށް ޙާޞިލު ކޮށްފިނަމަ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ޢިލްމުވެރިއެކޭ ނުބުނެވުނަކަސް، ﷲގެ ޙަޟްރަތުގަ އެކަލާނގެ މަޢުރިފާކޮށް ދަންނަ ޢިލްމުވެރިންގެ ލިސްޓުގަ ހިމެނިއްޖެނަމަ، އެ ނިމުނީ އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އެހެނީ މީ ޢިލްމީ މަޖިލީހެއް. މި މަޖިލީހަށް އައުމުގަ އެންމެ ފުރަތަމަ ޝަރުޠަކީ ވެސް ނިޔަތް ޚަލާޞް ކުރުން. ޚާލިޞް ނިޔަތަކާގެން އައުން. ޢިލްމު އުނގެނެން ޖެހެނީ ﷲގެ ވަޖްހުފުޅަށްޓަކާ، އެކަލާނގެ ރުއްސެވުން ލިބިގެން، ލިބުމަށް އެދިގެން، ސުވަރުގޭގެ ނިޢުމަތް ލިބުމަށް އެދިގެން، އެކަލާނގެ އަޅުކަން ކުރަން ވެގެން، އެ ދަސްކުރަން ވެގެން އެ ނިޔަތުގަ. ތިބާގެ އަމިއްލަ ނަފްސުން ޖާހިލުކަން ދުރުކުރުމަށްޓަކާ. މި ޢިލްމު އެހެން މީސްތަކުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ، އެއީ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ވާޖިބަކީ، އެބޭކަލުންގެ ވަޒީފާއަކީ. ޢިލްމާ ޢަމަލާ ދަޢުވަތު. މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު، ކޮންމެ ފަރުދަކު އޭނަގެ ދީން ކަމުގަ ހަދަންޖެހޭ އެތި. ޢިލްމު އުނގެނި، އެއަށް ޢަމަލުކޮށް، އެއާ އެއްގޮތަށް ބަސް ބުނެ، ތިބާގެ އަޚުންނަށް އެ ފޯރުކޮށްދިނުން. އެނޫން އެއްވެސް މަގެއް ސަލާމަތްވާނެ މަގެއް ނެތް. އެހެންވީމާ ޢިލްމުވެރިން ވިދާޅުވެ ކަނޑައަޅުއްވާފަ ވަނީ، ޢިލްމަކީ އެންމެ މަތިވެރި އަޅުކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރެވޭ އެންމެ މަތިވެރި އަޅުކަން އެއީ ޢިލްމު އުނގެނުން. އަދި ކިޔޭ، އެންމެ ބޮޑު ޖިހާދު އެއީ ޢިލްމު އުނގެނުން. ﷲ ތަބާރަކަ ވަތަޢާލާގެ މަގުގަ ކުރެވޭ ޖިހާދު ޢިލްމުވެރިން ޢާއްމުކޮށް، ބޭސިކަލީ ދެބަޔަކަށް ބައްސަވާ. އެއްބަޔަކީ ޙުއްޖަތާ ބުރުހާނުގެ ޖިހާދު. ޙުއްޖަތާ ބުރުހާނުގެ ޖިހާދު. އެ ޖިހާދުގެ ސަބަބުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އެއްކައުވަންތަކަމާ އެކަލާނގެ ދީން އެހެން ހުރިހާ ދީންތަކެއްގެ މައްޗަށް މަތިވެރި ކުރައްވާ. ޙުއްޖަތާ ބުރުހާނު. އެހެންވީމަ، މި އުއްމަތުގެ ޢިލްމުވެރިން ހުރިހާ ޒަމާނެއްގަ، ހުރިހާ ދުނިޔޭގެ ހުރިހާ ފަލްސަފާތަކެއް، ހުރިހާ ދުނިޔޭގަ ވާ އެންމެހާ ކަލާމްތަކެއް، އެންމެހާ ބަސްތަކެއް، އެންމެހާ ވިސްނުންތަކެއް ނިކަމެތި ކުރީ، ޤުރުއާނާ ސުންނަތުގެ ޢިލްމު މަތިވެރި ކުރީ. ޙުއްޖަތާ ބުރުހާން. އެއީ ޢިލްމު. ކާފަރުންނާ އިދިކޮޅު، މުނާފިގުންނާ އިދިކޮޅު، ޖާހިލުންނާ އިދިކޮޅު ޖިހާދު ކުރުމަށްޓަކާ ބޭނުން ކުރެވޭ ޙަޤީޤީ އަސްލު ހަތިޔާރަކީ ޢިލްމު، ޙުއްޖަތާ ބުރުހާން. އެއާއެކުގަ އެ ޢިލްމުގެ ތެރެއިން، އެ ޢިލްމު އުނގެނިގެން، އޭގެ ތެރެއިން ކުރެވޭ ކަމެއް ހަތިޔާރުން ކުރާ ޖިހާދަކީ. ހަތިޔާރުން ކުރާ ޖިހާދު. އެހެންވީމާ، ޖިހާދުގެ ދެވަނަ ކެޓަގަރީ، ދެވަނަ ބައެއްގެ ގޮތުގަ ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ ވަނީ ހަތިޔާރު ބޭނުންކުރުން. އެއީވެސް ފަންނެއް، އެއީވެސް ހުނަރެއް. މިލިޓަރީ ސައިންސަކީ އުނގެނެން ޖެހޭ އެއްޗެއް، ދަސްކުރަން ޖެހޭ އެއްޗެއް، އުނގެނިގެން އެކަމަށް ކުޅަދާނަ މީހުންނަށް ކުރެވޭ އެއްޗެއް. އެކަމަކު އެއީ ދީނަށްޓަކާ ވަކި ޙާލަތްތަކެއްގަ ކުރެވޭ ޢަމަލެއް. އޭގެ ބަދަލުގަ ހުރިހާ އެއްޗެއްގެ މައްޗަށް އިސްވެގެންވާ އަޅުކަމަކީ، އިސްވެގެންވާ ކަމަކީ ޢިލްމު އުނގެނުން. ޢިލްމު އުނގެނި އެއަށް ޢަމަލު ކުރުމުގެ ތެރޭގަ އަންނަނީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން، އަނބި ދަރީންނަށް ހެޔޮކޮށް ހިތުން، ﷲ ގެ މަގުގަ ހަނގުރާމަ ކުރުން، އެކަލާނގެ މަގުގަ ހޭދަކުރުން، އެކަލާނގެ ދީނުގެ ދަޢުވަތު ފެތުރުން، މިހެން ގޮސް މުއުމިނަކު ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވެ، އެކަލާނގެ ޙަޟްރަތުގަ އޭނަގެ މަޤާމް މަތިވެރި ކުރުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ ﷲ ތަބާރަކަ ވަ ތަޢާލާގެ ބަރަކާތް ޙާޞިލުވެ އެ ލިބޭނީ މި މަގުން. ﷲ ތަބާރަކަ ވަ ތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ޢިލްމަށް ލޯބިކުރާ، ޢިލްމު އުނގެނި އެއަށް ޢަމަލުކުރާ ތެދުވެރި މުއުމިނުންގެ ތެރޭގަ ލައްވާށި.